여러분 안녕하세요. 저에게는 진심으로 좀 멀리서 찍어야겠다. 여러분 안녕하세요. 저에게는 진심으로 그런 능력이 있다고 생각해요. 어떤 능력이냐면 제가 지금 수면제가 필요해요. 수면제가 필요해서 잠을 요즘 못 자겠어요. 그래서 수면제가 필요해서 제가 자는 것을 도와줄 영상을 만들 수 있을 걸 알아요, 저는 그런 능력이 있습니다. 그래서 제가 이 영상을 올리면은, 어떤 특정한 말을 해서 이 영상 올리면은, 제가 잠이 잘 올 거예요. 바로. 왜냐면은, 영상에는 우리의 마음과 몸을 움직이는 힘을 가지고 있거든요. 그것을 인터넷에 이렇게 딱 올렸을 때, 그런 힘을 갖고 있어요. 저는 그런 걸 경험해 본 적이 있고, 왜냐면 유튜브를 어, 많은 세월 동안 해봤기 때문에, 한 7년 정도간 해봤기 때문에 그걸 알고 있고, 무슨 얘기를 할 거냐면, 제가 원래 병원에 대해서 굉장히 안 좋은 이미지를 갖고 있었어요. 근데 오늘 갑자기 친구가 어쩌다가 그 저한테 너 이거 먹으면은 자고 일어나면은 술 먹고 자고 일어나면 몸이 개운할 텐데 한번 먹어볼래 해가지고 약을 먹었어요. 근데 그게 이제 그걸 먹고서 뭔가 어떤 기운이 제 온몸에 퍼지면서 되게 어 막 뭔가 막 근육도 이완되고 몸도 이완되고 뭔가 좋은 거예요. 그래가지고 와, 이 약도 약도 뭔가 먹을만 한 거 같다. 어쩌면 내가 병원에 가가지고 막 정신적인 걸로 고통받고 있으면 막 잠도 못 자고 막 우울하기도 하고 불안함도 엄청나게 크면은 그냥 정신병원을 갔어야 되는데 왜 그거를 대한 너무 불신을 가지고 있었구나. 내가 그거를 그냥 갔으면 됐을 텐데 이런 생각이 들면서 아, 내일 정신병원을 가서 진짜 제대로 진단을 받고 약을 좀 처방을 받아야겠다. 이런 것을 부끄러워할 게 아니고 그걸 처방을 받고 오히려 더 건강해진 모습으로 사람들 앞에 서는 것이 훨씬 더 좋은 방향인 것 같다. 이런 생각이 들자마자 굉장히 기분이 좋아지는 거예요. 그리고 막 텐션이 막 업되는 거예요. 물론 제 안에 불안함은 계속 되지만 뭔가 그 불안함이 없어질 희망이 생기니까. 그래서 제가 원래 그런 병원의 약 같은 거에 대해서 굉장히 어, 좋지 않은 시선을 가지고 있었는데 어떻게 보면은 그들을 믿어야 할 것 같기도 해요. 왜냐면은 어떤 문명에 있었던 어떤 나라든 모든 사회에는 어떤 의사 같은 인물이 항상 있었단 말이에요. 약간 약초로 이렇게 치료를 해주는, 아픈 사람을 치료를 해주던가 아니면 어쨌든 그런 식으로 사람들한테 도움을 주는 기관이 있었는데 그건 정말 모두에게 필요한 기관이었는데 저만 그거를 안 하고 있었거든요. 왜냐면 저는 감기 걸리거나 아프더라도 병원에 안 갔었거든요. 그리고 약도 이렇게 병원에서 처방해줘도 최대한 안 먹으려고 하고 막 그랬었는데 아, 내가 그렇게 하지 않았기 때문에 이렇게 있을 동안 한국의 삶이 너무 힘들었던 건가? 내가 아프고 힘들 때마다 병원에 의지를 하지 않았기 때문에 그 사회의 그 중요한 그 기관인, 사회를 어떻게 보면 지탱해주는 기관인 그 병원을 내가 의지하지 않았기 때문에 어쩌면 이렇게까지 힘들었던 건가 싶으면서 아, 내일 진짜 정신과를 방문을 해봐야겠다 이런 생각이 들었어요. 그래서 정의가 가서 좀 진단받고 상담받고 약 처방받고 해가지고 좀 도움을 받아야겠다 이런 생각이 들었습니다. 그리고 음, 네, 그렇게 마음 먹었어요. 그렇게 마음 먹었습니다. 네, 그랬더니 기분이 너무 좋아졌고 아, 또 할 말 있었는데 뭐였지? 뭐였지? 제가 할 말 제 뭐였죠? 제가 하려고 했던 말이 어,
맞아요. 그리고 제가 집중 못하는 그런 것도 있어서 ADHD를 위한 약도 처방받고 싶고, 뭔가 집중할 수 있게 도와주는 약도 처방받고 싶고, 뭔가 그런 생각하니까 되게 기분이 좋고, 심지어 좀 신나기까지 하는 거예요. 근데 이게 맞는 건지 모르겠어요. 일단 의사분하고 의사 선생님하고 대화를 하면서 한번 제대로 진단을 받아봐야죠. 그리고 네, 여러분도 봤겠지만 제 영상들 보시면 알겠지만은 불안 증세가 진짜 심했었잖아요. 네. 그리고 나 진짜 할 말 있었는데 까먹었다. 뭐였지? 제가 이런 거 진짜 자주 해요. 할 말 있었는데 까먹었다. 뭔가 딱 그 말하고 싶은 게 있었는데 그게 뭔지는 딱 알 것 같은데 모를 때 있잖아요. 그게 뭐였지? 할 말 뭐였지? 이 제목을 내가 잠을 자, 이 영상 제목을 제가 잠을 자는 것을 도와줄 영상 이렇게 올릴까요? 아니면은 저 드디어 정신병원에 가야겠다고 마음 먹었어요 이렇게 올릴까요? 뭔가 정신병원에 가야겠다고 마음을 먹었어요. 이게 어그로는 더 끌릴 것 같고 내가 잠을 자는 걸 도와줄 영상 이렇게 올리면 뭔가 잠이 더 잘 올 수도 있고 어떻게 올려야 되지? 고민되네. 고민될 때는 막 뭔가 네, 끝까지 고민해봐야죠. 끝까지 고민해봐야죠. 고민된다. 할 말 있었는데 뭐였지? 여러분 제가 할 말 뭐였는지 아세요 혹시? 할 말 뭐였는지 아시나요? 저 할 말 생각날 때까지 카메라 이거 종료 버튼 안 누를 거예요 여러분. 어차피 각오하세요. 할 말 생각날 때까지 종료 버튼 안 누를 거예요. 할 말이 뭐였지? 할 말, 할 말, 할 말, 할 말, 할 말. 여러분 정신병원 갈 거예요. 정신병원 갈 거예요. 저는 정신병원에 갈 거예요. 빰바밤. 여러분 얌얌얌. 생각해보니까 하나 생각났어요. 보니까 제가 제 주변 사람 둘러보니까 병원을 안 가는 사람이 저밖에 없더라고요. 서울에서. 진짜 모든 사람이 뭐 감기 걸리거나 운동하고 근육이 아프거나 그래도 병원 가고 아프다고 머리 좀 아프면은 약 먹고 조금 아프면은 어쨌든 병원을 가서 처방을 받더라고요. 그래가지고 와, 나도 이렇게까지 정신이 아프고 힘들었었는데 병원에 안 갔구나 이런 생각이 들면서 정말 이제는 병원
가야겠다. 일본 가면은 진짜 행복하게 좀 더 잘 살았을 텐데, 내가 그 진작에 병원을 갔으면은 이 한국에서 사는 동안에 좀 더 행복하게 살았을 텐데 병원 안 가서 이랬던 건가? 이런 생각도 드는 거예요. 아, 그래서 진짜 식물과의 우리의 관계는 대단하다. 우리가 내쉬는 숨이 식물이 마시는 숨이고, 식물이 내쉬는 숨이 우리가 마시는 숨이고, 우리의 똥과 오줌이 식물에겐 밥이고, 식물에 만드는 꽃이 우리한테 아름답고, 꽃과 잎사귀와 열매가 우리의 밥이 되는데, 우리가 그리고 우리도 우리의 약초가 되고, 우리를 치료하는 약초가 되고, 그런데 지금까지 너무 내가 그런 식물들과 함께 하지 않았구나. 왜냐면은 모든 그런 약들의 그 기초는 다 식물에서 나오잖아요. 약을 식물에서 만들잖아요. 화학 그 조합해서 만드는데, 병원에서 화학 조합해서 약 만드는 건 대체 어떻게 만드는 거예요? 그게 궁금하긴 해요. 근데 모든 재료들은 다 자연에서 나온다고 저는 생각을 합니다. 우리가 그런 우리 몸에서 이렇게 만들어지는 게 아니기 때문에 어디서 찾는 거잖아요, 그죠? 아니면 이렇게 조합해가지고 어떤 조합하는 거니까. 네, 어쨌든 네, 대부분 다 식물에서 나오지 않나요? 그런 거? 식물에서 추출해가지고 만드는 거 아닌가? 약 같은 거? 어쨌든 한번 챗GPT한테 물어볼게요. SSRI 같은 거 식물에서 추출해서 만드는 거야? 아니, 대부분 SSRI는 합성 화학물질이야. 자연에서 유사한 작은 섬유 일부 식물이나 버섯에서 발견되지만, 약으로 쓰는 SSRI는 실험실에서 화학적으로 합성한. 그러면 합성하는데 필요한 재료는 어디서 나는데? 그럼 좋은 질문이야. 결론부터 S를 만들 쓰는 재료도 식물 직접 본다기보다는 대부분 석류 기반 화학 물질에서 시작해. 기본 출발은 석류, 원유를 정제해서 얻은 유기화학 원료, 벤젠, 톨루엔 같은 것들이야. 여기서 단계는 화학 반응을 거쳐서 점점 구조를 바뀌면서 약 분자를 만들어. 마지막 우리가 아는 SSRI야. 자연 추출이 아니고 기본 화학물질 여러 단계 합성. 아, 석류를 정제해서 만드는 거구나. 아, 약을 석유로도 만드는 거네. SSRI는 거의 완전 인공 설계된 분자야. 신기하다. 왜 굳이 자연이 합성을 만드냐고 설명해 줄게. 왜? 간단히 말하면 정확한 효과와 안전성을 위해서야. 자연에서 추출하면 성분이 매번 달라서 약효하지 않고, 불필요한 다른 화학물질이 섞여서 부작용 위험이 커지고 대량생산이 어려워서 가격과 공급 문제도 생겨. 합성하면 정확한 분자 구조를 만들 수 있어 약효가 일정하고 순서 형태를 만들어 부작용을 최소화할 수 있고 대량생산이 가능해서 안정적으로 공급할 수 있다. 와, 어떻게 그렇게 만드냐. SSRI가 자연과 비슷한 작용을 하면서 왜 합성이 필요한지 그림 보일 수 있어. 와, 신기하다. 거의 제 친구랑 얘기하는데 그 거의 연금술사라고 하는 거예요. 요즘 그 약 만드는 그런 곳들이. 그러면 식물에서 추출한 약들, 정신과 약이 있어? 있어. 발레리안. 어, 내가 만약에 내가 만약에 정신과에 가면 정신병원에 가면 모두 합성약을 주겠지? 자연 추출약은 없겠지? 맞아. 실제 정신과에서 처방하는 약은 거의 모두 합성약이야. 어쨌든 합성약을 제가 내일 가면 먹게 되겠네요. 이거 뭐라 부르지? 합성 화학물질. 그걸 먹게 되겠네요. 내일 가면. 네, 한번 경험해 보겠습니다. 그게 저한테 도움이 되는지, 저의 불안이나 그런 것들을 치료해 주는지 한번 경험해 보겠습니다.
여기까지 영상 올릴게요. 그럼 안녕.